బ్రేకింగ్ న్యూస్ చూస్తున్నాం. రంగారెడ్డి జిల్లా నగర శివారు నార్సింగ్ పోలీస్ స్టేషన్ పరిధిలోని గంధంగూడలో బుల్లెట్ కలకలం రేపింది. ఇంటి వద్ద ఉన్న ఓ మహిళ కాల్లోకి బుల్లెట్ దూసుకెళ్లింది. పద్మ అనే మహిళ తన ఇంటి ఆవరణలో ఉండగా ఒక్కసారిగా బుల్లెట్ ఆమె కాల్లోకి దూసుకెళ్లింది. వెంటనే కుటుంబ సభ్యులు ఆమెను ఆసుపత్రికి తరలించారు. విషయం తెలుసుకున్న పోలీసులు ఘటనా స్థలానికి చేరుకుని పరిశీలించారు. ఆర్మీ ఫైరింగ్ రేంజ్లో జవాన్లు ఫైరింగ్ ప్రాక్టీస్ చేస్తుండగా ఈ ఘటన జరిగినట్లు పోలీసులు గుర్తించారు. ఇలాంటి ఘటన జరగడం ఈ నెలలో ఇది రెండోసారి అని బాధితులు ఆవేదన వ్యక్తం చేశారు. రంగారెడ్డి జిల్లా నగర శివారు నార్సింగ్ పోలీస్ స్టేషన్ పరిధిలోని గంధంగూడలో బుల్లెట్ కలకలం రేపింది. ఇంటి వద్ద ఉన్న ఓ మహిళ కాలిలోకి బుల్లెట్ దూసుకెళ్లింది. పద్మ అనే మహిళ తన ఇంటి ఆవరణలో ఉండగా ఒక్కసారిగా బుల్లెట్ ఆమె కాలులోకి దూసుకెళ్లింది. రంగారెడ్డి జిల్లా నగర శివారు నార్సింగ్ పోలీస్ స్టేషన్ పరిధిలోని గంధంగూడలో ఓ బుల్లెట్ కలకలం రేపింది. ఇంటి వద్ద ఉన్న ఓ మహిళ కాల్లోకి బుల్లెట్ దూసుకెళ్లింది. పద్మ అనే మహిళ తన ఇంటి ఆవరణలో ఉండగా ఒక్కసారిగా బుల్లెట్ ఆమె కాల్లోకి దూసుకెళ్లింది. వెంటనే కుటుంబ సభ్యులు ఆమెను ఆసుపత్రికి తరలించారు. విషయం తెలుసుకున్న పోలీసులు ఘటనా స్థలానికి చేరుకుని పరిశీలించారు. ఆర్మీ ఫైరింగ్ రేంజ్లో జవాన్లు ఫైరింగ్ ప్రాక్టీస్ చేస్తుండగా ఈ ఘటన జరిగినట్లు పోలీసులు గుర్తించారు. ఇలాంటి ఘటన జరగడం ఈ నెలలో ఇది రెండోసారి అని బాధితులు ఆవేదన వ్యక్తం చేస్తున్నారు. నా పేరు ప్రవళిక. ఇట్లా మేము విద్యానగర్లో ఉంటాం బైరేగూడ. మమ్మీ బట్టలు ఆరేస్తుంటే ఇట్లా సడన్గా బుల్లెట్ వచ్చి తాకింది, కాళ్ళకి తాకింది. ఇంకా అప్పుడే పోలీసు వాళ్ళకి చెప్తే పోలీసు వాళ్ళు వచ్చి మమ్మీకి చూసి ట్రీట్మెంట్ అయినా చేసేసి ఎంక్వైరీ చేసి మళ్ళీ హాస్పిటల్కి తీసుకెళ్ళినారు. నా పేరు ప్రవళిక. ఇట్లా మేము